హాయ్ అండి, వెల్కమ్ టు రావురీస్ కిచెన్. ఇవాళ స్పెషల్ జున్ను పాలు లేకుండా జున్నుని ఎలా చేయాలో చూపించబోతున్నాను. ఇది సేమ్ మీరు జున్ను పాలతో చేసుకునే జున్నులాగే ఉంటుంది. చూడటానికి అనుకుంటున్నారేమో, కాదండి, టేస్ట్ గురించి చెప్తున్నాను. మీరు కూడా నేను చెప్పినట్టు చేసి చూడండి, అదే టేస్ట్ అదే టెక్స్చర్తో వస్తుంది. అలాగే జున్ను చేయడానికి స్పెషల్గా నేను ఊరి నుంచి తెచ్చిన బెల్లం అయితే వాడానండి. దీనివల్ల రుచి మరింత పెరిగింది. మీకు ఈ బెల్లం కావాలి అంటే నాకు కామెంట్ చేయండి. మరి ఇంకెందుకు ఆలస్యం, జున్ను ఎలా చేయాలో చూసేద్దాం పదండి. ముందుగా ఇలా ఒక బౌల్లో ఫుల్ క్రీమ్ మిల్క్ 1/2 లీటర్ ప్యాకెట్ కట్ చేసి పోసుకోండి. మనం ఈ జున్నుకి పచ్చిపాలు వాడాలి. కాచి చల్లార్చిన పాలైతే టేస్ట్ మారిపోతుందని గుర్తుపెట్టుకోండి. ఇప్పుడు ఇందులోకి 150 గ్రాముల బెల్లంని వేసుకోండి. బెల్లంని కాస్త చిన్న ముక్కలకు కట్ చేసి పెట్టింది వేసుకోండి. అప్పుడు త్వరగా బెల్లం అనేది కరుగుతుంది. ఇప్పుడు ఇలా బెల్లం అంతా కరిగాక ఇందులోకి మార్కెట్లో దొరికే మిల్క్ జున్ పౌడర్ని కట్ చేసి పౌడర్ మొత్తం వేసుకోండి. ఈ పౌడర్ 100 గ్రామ్స్ ఉంటుంది. 100 గ్రామ్స్ పౌడర్కి గాను 1/2 లీటర్ పాలు అలాగే 150 గ్రాముల బెల్లం తీసుకోవాలి. అప్పుడే పర్ఫెక్ట్గా జున్ టేస్ట్ బాగుంటుంది. ఇలా పౌడర్ వేసాక బాగా షేకర్తో మిక్స్ చేసుకోండి. ఇలా చక్కగా అన్నీ కలిసాక 1 స్పూన్ మిరియాల పొడి అలాగే 1 స్పూన్ యాలకుల పొడి కూడా వేసి మరొకసారి కలపండి. ఇలా అన్నీ కలిపాక ఒక స్టీల్ గిన్నెలో ట్రాన్స్ఫర్ చేయండి. ఇప్పుడు ఒక ఇడ్లీ పాత్రలో కొన్ని వాటర్ పోసి ఒక చిన్న గిన్నెని బోర్లా పెట్టి జున్ను పాలు గిన్నెను కూడా పెట్టేసి కుక్కర్ మూత పెట్టి వదిలేయండి. స్టవ్ సిమ్లోనే ఉంచండి. ఒక 30 నిమిషాలు ఉన్నాక మూత తీసి చాక్ని ఇలా గుచ్చి చూస్తే చాక్కి ఏం అంటుకోలేదు అనుకుంటే జున్ను రెడీ అయినట్టు. చూడండి, మన జున్ను అయితే చక్కగా ఉడికిపోయింది. ఇప్పుడు ఈ జున్నుని గిన్నెని తీసేసి బయట పెట్టి పూర్తిగా చల్లగా అయ్యాక ఫ్రిడ్జ్లో కనీసం ఒక 3 గంటల పాటు పెట్టండి. 3 గంటల తర్వాత జున్నుని ఇలా ప్లేట్లో పెట్టి గిన్నె తీసేస్తే పర్ఫెక్ట్ జున్ను రెడీ. చూసారు కదా జున్ను ఎంత పర్ఫెక్ట్గా వచ్చిందో. చాలా తక్కువ ఇంగ్రీడియంట్స్తో చేసుకునే ఈ జున్నుని మీరు కూడా ఒకసారి ట్రై చేసి ఎలా వచ్చిందో కామెంట్ బాక్స్లో కామెంట్ చేయండి. అలాగే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ రావురీస్ కిచెన్.